އިއްޒަތްތެރި ރައީސް، މި ރިޕޯޓަކީ އަޅުގަނޑު ނިސްބަތްވާ ކޮމިޓީއަކުން ވަރަށް ރަނގަޅަށް ބަލާ ދިރާސާ ކޮށްފައި ރިޕޯޓެއް. މި ރިޕޯޓުގަ އަޅުގަނޑަށް ފާހަގަވި ބައެއް ކަންކަން ހާމަކޮށްލާނަން. އެގޮތުން މި އިއްޒަތްތެރި މަޖިލީހުގެ މެމްބަރަކު އެދިވަޑައިގެން ނުކުޅެދުންތެރިކަން ހުންނަ އެ މަރުކަޒަށް، ކުދިންގެ މަރުކަޒަށް ދިޔުމަށްޓަކާ އެދިފައިވާ އެދުމެއް. އަޅުގަނޑަށް މިކަމުން ފާހަގަ ކުރެވުނީ، އިއްޒަތްތެރި މެމްބަރުގެ އިމްތިޔާޒުތަކަށް ސަރުކާރުގެ މުވައްޒަފަކުން އިހުމާލުވެފައިވާކަން ފާހަގައެއް ނުކުރެވޭ. އޭގެ ސަބަބުތައް ވެސް އަޅުގަނޑު ހާމަކޮށްލާނަން. އާދެ، އިއްޒަތްތެރި މެމްބަރު އެދިވަޑައިފަ ވަނީ އެ މަރުކަޒަށް ވަޑައިގެން ހުއްދައަކަށް އެދި. ހުއްދައަކަށް އެދިވަޑައިގެންނެވި އިރުގަ މިކަން މި އެދިފަ މިވަނީ ބަޔަކު ގޮވައިގެން ގޮސް ފޮޓޯ ނެގޭ ކަހަލަ ގޮތަކަށް. އޭރުގަ ހެލްތު މިނިސްޓަރާ އަޅުގަނޑު އެ މަޝްވަރާ ކުރި. މިނިސްޓަރ ވިދާޅުވީ، މެމްބަރު އެދިވަޑައިގެންނެވި ގޮތަކަށް ތިމަންމެންނަކަށް ހުއްދައެއް ނުދެވޭނެ. ތިމަންމެންނަށް ހުއްދަ ދެވޭނީ އެ ތަނުގަ ހެދިފަވާ ގަވާއިދުތަކާ އުސޫލުތަކުގެ ތެރެއިންނޭ. އެ މަރުކަޒަކީ އެއީ ވަރަށް ހައްސާސް ކުދިންތަކެއް ތިބޭ މަރުކަޒަކަށް ވެފަ، މެމްބަރުގެ މަގުސަދަކީ ފޮޓޯ ނެގުމާ އެތަން ފަޟީހަތްކުރުމުގެ ވިސްނުން ކަމަށް ތިމަން މަނިކުފާނާ މިނިސްޓްރީގެ ބޭފުޅުންނަށް ފާހަގަ ކުރެވޭތީ، އެގޮތުގެ މަތިން މެމްބަރަށް ދެންނެވި ކަމަށް އެބޭފުޅުން ވިދާޅުވި އަޅުގަނޑުމެން ގާތުގަ. އެހެންވެ، މި ރިޕޯޓާ ބެހޭ ގޮތުން މި އެކި ވާހަކަ ދެއްކެމުން ދާއިރުގަ މީގެ އަސްލު އެނގުމަކީ ވެސް ރައްޔިތުންނަށް ވެސް އަދި މި އިއްޒަތްތެރި މަޖިލީހަށް ވެސް އެނގުމަކީ އޮތްކަމެއްކަމަށް އަޅުގަނޑު ގަބޫލުކޮށް، އެ ފުރުސަތުގެ ބޭނުން ހިފީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިތުރު މެމްބަރަކު މި ރިޕޯޓަށް ވާހަކަފުޅު ދައްކަވަން ބޭނުންވޭތޯ ބަލާލަން ބޭނުންވޭ. ހުޅުމާލެ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޝަރީފް، އެމްޑީޕީއަށް ވަގުތު ވަނީ ހަމަވެފަ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، އަޅުގަނޑު މި ހުށަހެޅިފައި ރިޕޯޓަށް ވާހަކަ ދައްކާ އަޅުގަނޑު އިންނަ ކޮމިޓީއަކުން މިކަން ބަލަމުން ދިޔައިރުގަ ވަރަށް ބޮޑަށް ފާހަގަކުރުނު ނުކުތާތަކެއް. ރައްޔިތުންގެ މަޖިލީހުގެ ކޮންމެ މެމްބަރަކަށް އިމްތިޔާޒުތަކެއް ލިބިފަ ވާއިރުގަ، ދައުލަތުގެ މުއައްސަސާތަކާ ހާއްސަ އެހީއަށް ބޭނުންވާ ނުކުޅެދުންތެރިކަން ތިބޭ ކުދިންނާ، ދައުލަތުގެ ހާއްސަ އެހީއަށް ތިބެން ޖެހޭ ތަންތަނާ، މި ހުރިހާ ތަންތަނަކީ ވެސް އިމްތިޔާޒުތަކެއް ދެވި، އެތަންތަނުގެ ހައްގުތަކެއް ކަނޑައެޅި ކަށަވަރު ކުރެވިފަ ހުންނަ ތަންތަން. އެތަންތަނުގަ އަޅުގަނޑުމެން ގޮސް އަޅުގަނޑުމެން ބޭނުން ރައްޔިތުން މަޖިލީހުގެ މެމްބަރަކަށް ވީތީ ވަކި އިމްތިޔާޒުތަކެއްގެ ތެރެއިން އެ އޮންނަ އުސޫލުން ބޭރުން ކަމެއް ކުރެވިދާނެ ކަމަށް ދެކުމަކީ އަޅުގަނޑުމެންގެ ގާގަ ހުރި އުނިކަމެއް. އަޅުގަނޑުމެން ގަބޫލު ކުރަންޖެހޭ ކާފު ގުރައިދޫގަ އިމާރާތް ކުރެވިފަ ދައުލަތުގެ ހާއްސަ އެހީއަށް ބޭނުންވާ މީހުން ތިބޭ މަރުކަޒަކީ ވަކި ހާއްސަ އުސޫލެއްގެ މަތިން ވަކި ބަޔަކު ބަލަހައްޓަމުންދާ، ވަރަށް ރައްކާތެރިކަމާއެކު ބަލަހައްޓަމުންދާ ތަނެއް. އެތަނުގެ ކަރާމަތް ގެއްލޭ ގޮތަށް އެއްވެސް އިއްޒަތްތެރި މެމްބަރެއްގެ ފަރާތުން ކަމެއް ކުރެވިގެން ދިޔުމަކީ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުގަ ކަމެއް ގޯސްކޮށް ހުރެފިޔާ އެކަމެއް އިސްލާހު ކުރަން ޖެހެނީ. އަޅުގަނޑުވެސް ގަބޫލު ކުރަން މި އިއްޒަތްތެރި ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނަކީ ރައްޔިތުން ތަމްސީލު ކުރާ ބަޔަކަށް ވާތީވެ، ކަމެއް އެތަނުގަ ރަނގަޅުކޮށް އިސްލާހު ކުރަން ކުރާ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން ޖެހެނީ އޭގެ އޮންނަ އުސޫލުތެރެއިން ކުރިއަށް ދާން. އަޅުގަނޑުމެން ބޭނުން ކޮންމެ ގަޑިއެއް ގޮސް ކޮންމެ ތަނަކަށް ވަދެ ކޮންމެ ދޮރެއްގަ އަޅުގަނޑުމެން ބޭނުން ވާ ކޮންމެ ގަޑިއެއްގަ ހިތަށް އަރާ ވަގުތެއްގަ ކޮންމެ ދޮރެއްގަ ޓަކި ޖައްސަވާފަ އެތެރެ ވަދެވޭ ގޮތަށް އުސޫލުތައް އޮންނަނީ ކަމުގަ ވާނަމަ، އެއީ އިމްތިޔާޒުތައް ގޮތަށް އޮންނަން ޖެހޭނެ ކަމެއް ގޮތުގަ އަޅުގަނޑުމެން ނުދެކެން. އެހެންވީމަ ގުރައިދޫގަ އިމާރާތް ކުރެވިފައިވާ ދައުލަތުގެ ހާއްސަ އެހީއަށް ބޭނުންވާ މީހުން ތިބޭ މަރުކަޒަކީ ވަކި ހާއްސަ އިނާޔަތަކަށް ވަކި ހާއްސަ އުސޫލެއްގެ މަތިން ވަކި ރައްކާތެރިކަމެއްގަ ބަޔަކު ބަލަހައްޓަމުންދާ ތަނެއް. އެތަނުގަ ހުރި މައުލޫމާތުތައް ހޯދަނީ ކަމުގަ ވާނަމަ، އޭގެ ކުރިން ކަންކަން ރަނގަޅަށް އޮޅުން ފިލުވާގެން އޮންނަ އުސޫލުގެ ތެރެއިން ގެންދިޔަ ނަމަ މި މައްސަލަ ދިމާނުވާނެ. އަޅުގަނޑު ވެސް ގަބޫލުކުރަން ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރަކު އެތަނެއްގެ މައުލޫމާތު ހޯދަން ކަމަކަށް އެދޭ ނަމަ، އެ އެދޭ މައުލޫމާތެއް، މައުލޫމާތު އެއްފަރާތުން އަނެއް ފަރާތަށް ބަދަލުކުރުމުގެ އޮންނަ އުސޫލުގެ ތެރެއިން އެކަމެއް އަވަސްކޮށްދީ، އެއް މުއައްސަސާއިން އަނެއް މުއައްސަސާއަށް އެހީތެރިކަން އަވަސް މިނެއްގަ ފޯރުކޮށްދިނުމަކީ އަޅުގަނޑުމެންގެ މި ރިޕޯޓުގަ އެކަން ފާހަގަކޮށްފަ ވާނެ. އެހެންވީމަ، އަޅުގަނޑުމެން މި އިއްޒަތްތެރި މަޖިލީހުގެ މެމްބަރުން ވެސް ކަންކަން ކުރައްވާއިރުގަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ބަލާ ވިސްނަން ޖެހޭ ކަމެއް، ރައްޔިތުން މަޖިލީހުގެ މެމްބަރަކަށް ވީތީ ލިބިދީފަ އޮންނަ އިމްތިޔާޒަށް އޭގެ ޒާތުގަ ރަނގަޅު ހެޔޮ ގޮތުގަ ބޭނުން ހިފުމަކީ އެންމެ ރަނގަޅު ގޮތް ކަމުގަ ދެކޭތީ ހަމަ އެ ނުކުތާ ފާހަގަކޮށްލީ. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، އިމްތިޔާޒާ މި ސުލޫކު ކޮމިޓީގެ ރިޕޯޓަކަށް މިވަގުތު އަޅުމެން މި ބަހުސް ކުރަމުން މިދަނީ. ދެން ރައްޔިތު މަޖިލީހުގެ ގަވާއިދުގެ 208 ވަނަ މާއްދާގެ ދަށުން ގަލޮޅު އުތުރު ދާއިރާގެ މެމްބަރު މުޙައްމަދު އިބްރާހިމް ހުށަހަޅުއްވާފައިވާ އިމްތިޔާޒުގެ މައްސަލަ ކޮމިޓީން ދިރާސާކޮށް މި ރިޕޯޓް ނިންމިއިރުގަ އަޅުގަނޑަށް ފެންނަ ގޮތުގަ ބައެއް ބަދަލުތަކާ އެއްކޮށް މި ހުރީ މި ރިޕޯޓު އައިސް. އިއްޒަތްތެރި ރައީސް، މި ގަލޮޅު މި އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަކީ ވަރަށް ގިނައިން މި މަޖިލީހަށް، މިހާ ހިސާބަށް އަޅުގަނޑަށް ހީވަނީ މި މަޖިލީހަށް އެންމެ ގިނަ މި ކުއްލި މައްސަލަޔާ ޤަރާރާ މިކަހަލަ މައްސަލަތައް އެންމެ ގިނައިން ހުށައެޅުއްވި އެއް މެމްބަރަށް ވާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. ކަންކަން ރަނގަޅުކުރުމުގެ ނިޔަތުގަ އެއްޗެހި ހުށައަޅުއްވާ ކަމަށް ކުރިން އަޅުގަނޑަށް ފާހަގަކުރެވިފަވާ މެމްބަރެއް މި ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަކީ. އިނގޭތޯ؟ އެހެންނަމަވެސް ފަހަކަށް އައިސް ބައެއް ނޫސްތަކުގަޔާ މިތަނަށް ހުށައެޅޭ ބައެއް ހުށައެޅުންތަކަށް ބަލާއިރުގަ މިހާރު ބޮޑަށް ގަބޫލު ކުރެވެނީ މި ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަކީ މި އަމިއްލަ މަސްލަހަތާ، ޕާޓީގެ މަސްލަހަތާ، ސިޔާސީ މަސްލަހަތު ވަރަށް ބޮޑަށް އިސްކޮށްގެން މަސައްކަތް ކުރައްވާ ވަރަށް ވިޔާނުދާ މެމްބަރެއް ގޮތުގަ. އިއްޒަތްތެރި ރައީސް. އިނގޭތޯ؟ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ދަންނަވާލަން މި އުޅެނީ. ނިޒާމީ މައްސަލަ، ކެންދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ރައްޔިތުން މަޖިލީހަށް މެމްބަރަކު އިންތިހާބު ކުރަނީ އެ މެމްބަރެއްގެ ހުރި ކަންބޮޑުވުންތަކާ، ގާނޫނުތަކަށް ގެންނަން ހުރި އިސްލާހުތަކާ، ގަރާރާ ބިލާ މަޖިލީހަށް ހުށައަޅަން. އެ ހުށައެޅުމަކީ އެއީ ކަމުނުދާ މެމްބަރެއްގެ ގޮތަށް ސިފަވާ ގޮތަށް އެކަން ކުރުމަކީ އެއީ ދެއްކުންތެރިކަމެއްކަމަށް، ފިލްމެއް ކުޅެން އުޅެނީ ކަމަށް، ޑްރާމާ ކަމަށް ސިފަވާ ގޮތަށް ވާހަކަ ދެއްކެވުމަކީ އެއީ ބަލައިގަނެވޭނެ ކަމެއް ނޫން. އެއީ ނިޒާމާ ބެހޭ މައްސަލައެއް. އެއީ އިއްޒަތްތެރި މެމްބަރަކު ކުރާނެ އޭނަގެ ގާނޫނީ ޒިންމާ އޭނަ އަދާ ކުރާނެ. އާދެ، ނިޒާމާ ބެހޭ މައްސަލައެއް ކަމަކު ބަލައެއް ނުގަންނަން. އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ތި ވިދާޅުވި އެއްވެސް ބަހެއް ބޭނުމެއް ނުކުރައްވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަށް ހީވަނީ އެއީ ދެ ފެކްޝަނެއްހެން އިނގޭތޯ ބޮޑަށް ގަބޫލު ކުރެވެނީ. އެ މެމްބަރު ގައިގަ ހުރި ސިފަތައް އަޅުގަނޑު ކިޔާ ނުދެނީސް ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ކިޔާދެއްވި. އިނގޭތޯ؟ އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންނާ ދޭތެރޭގަ ތަންތަނަށް މި ގުރައިދޫގަ ހުރި މަރުކަޒަކަށް ނުވަދެވިގެން ހުށައަޅަން އުޅޭ މައްސަލައެއް ކަންނޭނގެ މި. އަޅުގަނޑު މިއަދު ޑޮކްޓަރ ހޮސްޕިޓަލަށް ކަމެއްގަ ދާންޖެހިގެން އެހާ ރަނގަޅަކަށް ބަލައެއް ނުލެ، މި ކުޑަކޮށް ބަލާލިއިރު މި ފެންނަނީ ގުރައިދޫގަ އެ މި މަރުކަޒަށް ނުވަދެވިގެން އުޅޭ ކޮންމެސް މައްސަލައެއް. މި ބޭފުޅުން އެބަ މި ކަންބޮޑުވުން ފާހަގަ ކުރައްވައި ރައީސް މައްސަލަ ހުށައަޅުއްވައި މުލިއާގެއަށް ދާ ގޮތަށް ނުވަދެވިގެން ވެސް. ރައީސް އޮފީހަށް ދާ ގޮތަށް ނުވަދެވިގެން ވެސް. ތީމުގެއަށް ދާ ގޮތަށް ނުވަދެވިގެން ވެސް. ކޯޓުތަކަށް ދާ ގޮތަށް ނުވަދެވިގެން ވެސް. އެގޮތަށްތޯ ރައީސް މި ސަރުކާރުތަކާ މި ދައުލަތްތަކުގެ އިދާރާތަކާ ކަންކަން ހަމަޖެހިފަ އޮންނަ؟ ދާ ގޮތަށް ގޮސް އެތަންތަނަށް ވަދެގަނެފަ އެތަންތާ ތިބޭ މުވައްޒަފުންނަށް ހަމަލާދީ، އެތަންތާ ތިބޭ މީހުންނަށް ބޭނުންހާ އެއްޗެއް ކިޔާ، މި ނާތަހުޒީބު އަމަލުތައް ހިންގާ ގޮތަށްތޯ މި ކަންތައްތައް އުސޫލުތަކާ ހަމަތައް މި ހުންނަނީ؟ ކޮންމެ ތަނެއްގަ ވެސް އެ ގަވާއިދުތަކަކާ އުސޫލުތަކެއް އެބަ ހުރޭ. އަޅުގަނޑުމެން ރައީސް އޮފީހަށް ދާ ކަމަށް ވަންޏާމު އެތަނުގެ ވެސް ނަގަންޖެހޭ ހުއްދަތަކެއް ހުންނާނެ. އެތަނުގެ ހުއްދަ ދީގެން އެ އޮންނަ އުސޫލުގެ މަތިން ރީތި އަޚުލާގުގެ މަތިން އެކަންކަން ކުރަން ވާނެ. އެހެން ނޫންތޯ މީ އައްބާސް؟ މީ މިކަންކަން ކުރަން ޖެހޭ ގޮތަކީ އިއްޒަތްތެރި ރައީސް. އެމަ ގުރައިދޫ އަދި މީ ޚާއްޞަ މަރުކަޒެއް، މީ ޚާއްޞަ އެހީއަށް ބޭނުންވާ މަރުކަޒެއް. މިތަނަށް އަޅުގަނޑުމެން ހަމަ މި ހުއްދައެއް ނުނަގާ ދާ ގޮތަށް ގޮސް މިތަންތަނަށް ވަދެވޭ ގޮތަށް އޮވެގެން ނުވާނެ. އިނގޭތޯ؟ މީގެ ކުރީގަ ވެސް މި ހުއްދަ ނަގައިގެން ހުއްދަ ނެގޭ ވަކި އުސޫލުތަކެއް ދުވަސްތަކެއް އެބަހުރި. މި ހުއްދަޔަކަށް މި އެދުނީމަ، އެތަނަށް ދިއުމަށްޓަކާ ހުއްދަޔަކަށް އެދުނީމަ، މި ހެލްތު މިނިސްޓްރީން ވަކި ދުވަހެއްގެ އުސޫލުގެ ތެރެއިން ހުއްދަ ދޭ އެބަ. އެ ހުއްދަ ދޭ މިހާރު ވެސް ދޭނެ. އެކަމަކު އެއީ ވަކި އުސޫލުތަކަކާ، ވަކި ދުވަސްތަކަކާ، އެމީހާ އެތަނަށް ދާން ބޭނުންވަނީ ކޮން ކަމެއް ކުރަންކަން އެނގުނީމަ. ގުރައިދޫ މަރުކަޒަކަށް ނުދެވޭނެ ފިލްމު ކުޅޭކަށް ރައީސް. މި ފިލްމު ކުޅޭ ތަނެއް ނޫން. މީ ޚާއްޞަ އެހީއަށް ބޭނުންވާ މި ވަރަށް މުހިއްމު މި ބޭފުޅުންތަކެއް އުޅުއްވާ ތަނެއް މި. އެތަންތަނަށް ގޮސް މި ސިޔާސީ ފިލްމު ކުޅޭށާ އަނެއް ކަމަކާ އަނެއް ކަމަކާ ކުރާކަށް މި ބޭނުންހާ ގޮތަކަށް ހުއްދަތަކެއް ނުދެވޭނެ އިއްޒަތްތެރި ރައީސް. އެހެން ވީމަ އަޅުގަނޑު މި ދަންނަވަނީ މިތަނަށް މި ފާޑުފާޑުގެ ރިޕޯޓްތަކާ ކުއްލި މައްސަލަޔާ ހުށަހަޅާއިރު ބަލަން ޖެހޭނެ މިކަންކަން މީ ކިހިނެއްކަމެއް މި ކުރެވެނީ، ކޮންކަމެއްތޯ ކުރަން މި އުޅެނީ. މި ވަގުތު ނަގާލަން ހަމަ ބޭނުންހާ އެއްޗެއް މިތަނަށް ހުށަހަޅައިގެން ހަމަ ކޮންމެ ދުވަހަކު ކޮން ސަކަރާތެއްތޯ އިއްޒަތްތެރި ރައީސް މި ޖަހަނީ. މި އަޅުގަނޑުމެންގެ މި ސަރުކާރުން ނުލާހިކު މުހިއްމު ބިލްތަކެއް، ނުލާހިކު މުހިއްމު އިސްލާހުތަކެއް ޖުޑިޝަރީއާ އެތަން މިތަނަށް ގެންނަމުން މިދަނީ. މިއަދު ސެހެރި ކުރީގެ މި ފަނޑިޔާރުކަން ކުރެއްވި އެތައް ބޭފުޅުންނެއް އަޅުގަނޑުމެންގެ ރައީސްގެ ރިފޯމް އެޖެންޑާއަށް މަރުހަބާ ކިޔާފަ. އިއްޒަތްތެރި ރައީސް، ނޫސްތައް ބައްލަވާލައްވާ. ޖުޑިޝަރީއާ އެތަން މިތަން އިސްލާހު ކުރަނީ މި. މިބޭފުޅުން ހަލާކޮށްލާފަ ހުރި އެތައް ދާއިރާތަކަކަށް ބަދަލުގެނެސް ގައުމު މި ހަމަމަގަށް އަޅުވަނީ. ހަމަމަގަށް އަޅުވާ ވަރަކަށް މިބޭފުޅުންނަށް ކަމަކު ނުދޭ. މިބޭފުޅުންނަށް ވާގޮތަކީ އެއްވެސް ކަމެއްގަ ހުއްދައެއް ނަގައިގެން ނުވޭ. އެއްވެސް ކަމެއް މަނާ ކަމެއް އޮވެގެންނެއް ނުވޭ. ދީން ވެސް ބޭނުން ދީނަކަށް މިތާ އުޅެވެން ޖެހޭ. ބޭނުންހާ އެއްޗެއް ބޮއެން ޖެހޭ. ބޭނުންހާ ތާކަށް ދެވެން ޖެހޭ. ބޭނުންހާ ކަމެއް ކުރެވެން ޖެހޭ. މި ގޮތަށް އުޅެން ބޭނުންވާ ގޮތަކަށް ކަންނޭ އަޅުގަނޑަށް ހީވަނީ. މިބޭފުޅުން އެއްބަސްވާ ގާނޫނުތަކެއް މިތާގަ އަޅުމެންނަށް މިބޭފުޅުން ތާއީދުކޮށްގެން ވޯޓުލަންޏާ ވޯޓުލާ އެއްޗިއްސަށް ހަދަން ޖެހޭނީ ބޭނުންހާ އެއްޗެއް ބޮއެން ޖެހޭ ގާނޫނެއް. ބޭނުންހާ އެއްޗެއް ކެވެން ޖެހޭ. ބޭނުންހާ ކަމެއް ކުރެވެން ޖެހޭ. ބޭނުން ގޮތަކަށް އުޅެވެން ޖެހޭ. ބޭނުން ތަނެއްގަ މުޒާހަރާ ކުރެވެން ޖެހޭ. އެމީހަކު ބޭނުން ގޮތަކަށް ގޮސް ބޭނުން ތާކަށް ވަދެވެން ޖެހޭ. މިކަހަލަ ގާނޫނުތަކެއް އައިސް އަޅުގަނޑަށް ހީވަނީ ވަރަށް ރީއްޗަށް އަތްޖަހާ މި ބޭފުޅުން ބަހުސް ކުރާނެހެން ރައީސް. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ދެން މި ކޮމިޓީގެ މުގައްރިރު އަޅުގަނޑު ކާރީގަ ވިދާޅުވި މި ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މި މެމްބަރު މުހައްމަދު އިބްރާހިމް ހުށަހަޅުއްވާފަ މިވާ ރިޕޯޓް އޮންނާނީ އެ ހުށަހެޅި ގޮތަކަށް ނޫނޭ. އަޅުގަނޑުމެން ސަރުކާރުން ބޭނުންވާ ގޮތަށް ތަރުތީބުކޮށް އިސްލާހު ކޮށްފައި މިހާރު އޮންނާނީ. އެހެން ވީމަ އަޅުގަނޑުމެން މިއަށް ތާއީދު ކުރާނެ ވާހަކަ މުހައްމަދު އިބްރާހިމަށް ދަންނަވަން އިނގޭތޯ އިއްޒަތްތެރި މެމްބަރަށް. އެކަމަކު މި އިއްޒަތްތެރި މެމްބަރު ހުށަހެޅި ގޮތަކަށް ނޫން މި ރިޕޯޓް މިއޮތީ. މި ބަދަލުކޮށްފަ މިއޮތީ. އަޅުގަނޑުމެން ސަރުކާރުން ބޭނުންވާ ގޮތަށް މިކަން ކޮށްފަ މިއަދު މި ރިޕޯޓް ފާސްކޮށްދޭނަން މުހައްމަދު އިބްރާހިމަށް ޓަކާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އައްބާސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިހާރު މި ސަރުކާރު ހިންގާ ޕާޓީގެ ބޭފުޅުން ވެސް މިކަމާ ގުޅޭގޮތުން ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އިބްރާހިމް ހުށަހަޅުއްވާފަ މިވާ އިމްތިޔާޒާ ބެހޭ މައްސަލާގަ އެއްޗެއް ވިދާޅުވެއްޖެ. އަދި އިދިކޮޅު ޕާޓީސް އެއްޗެއް ވިދާޅުވެއްޖެ. އެކަމަ އަޅުގަނޑަށް އެނގޭ އެއްޗަކީ މުހައްމަދު އިބްރާހިމް ހުށަހެޅުއްވި ކަންތައްތައް ހުށަހަޅުއްވާފަ ހުރި ރަނގަޅަށްކަމާ ގޯސްތަކެއް ކޮންމެސް ވަރަކަށް ހައްދާފަ އެބައޮތްކަން. އެހެންވީމަ މިއޮތީ އިމްތިޔާޒާ ބެހޭ ކޮމިޓީގެ އިއްތިފާގުން ދެ ކަމެއް ރަނގަޅު ކުރަން ހުށަހަޅާފަ. މި ދެންމެ ޕީއެންސީގެ ޕީޖީ ލީޑަރު އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހު އެ ވިދާޅުވި ގޮތަށް މިހާރު އިސްލާހު ކުރެވިފައި ގޮތަށް މި ރިޕޯޓް އަޅުގަނޑު ތާއީދު ކުރަން. އެ ކޮންމެ ކަމެއް ވެސް އުސޫލާ ހަމަތަކާ އެއްގޮތް ވާ ގޮތުން މަތިން ދާން ވާނީ. އެހެމަ އެކަމަކު ވެސް އަޅުގަނޑު ފާހަގަ މި ކޮށްލަނީ ދެބައި މީހުން ދެބައި މީހުންނަށް ޖަދަލު ކުރަމުން މިދިޔައީ ތާކުން ތާކު ނުޖެހޭ ކަމެއްގެ. ކޮންމެސް ކަމެއް ހިނގާފިއޭ ނުރަނގަޅުކޮށް. އެހެން ވީމޭ މިއޮތީ އިސްލާހު ކުރަން ބުނެފަ. މިނިސްޓްރީން ލިޔުމުން ޖަވާބު ނުދިނުން. ލިޔުމުން ޖަވާބު ދޭން ޖެހޭނެ. އެ އޮންނަ އުސޫލުތަކުގެ ތެރެއިން އެ ބޭނުންވާ މައުލޫމާތުތަކެއް ލިބޭނެ އިންތިޒާމް ހަމަޖައްސަވައިދެއްވަން ވާނެ. އެކަންކަން ނުކުރައްވާތީ މިއޮތީ އެގޮތަށް އެކަންކަން ކުރުމަށް ލަފާ ދެއްވާފަ. އެބައޮތް 5.1، 5.2 ބަލާލާއިރުގަ މިއޮތީ ވަރަށް ސާފުކޮށް ފެންނަން. އެމަ އެއީ ޕީއެންސީން ބޭނުންވާ ގޮތް ވިޔަސް، އެމްޑީޕީން ބޭނުންވާ ގޮތް ވިޔަސް، މި އިއްޒަތްތެރި މަޖިލީހުން ފާސްވާ އެއްޗެއް ވާނީ 20 ވަނަ ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރި އެއްޗަކަށް. އެހެން މިއަށް އަޅުގަނޑު ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލީ. ދޭ ފުރުސަތަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަދި މިހާރު މި ރިޕޯޓަށް ވާހަކަފުޅު ދެއްކުމަށް އިތުރު މެމްބަރަކު އެދިވަޑައިގެންފައެއް ނެތް. އެހެންވީމަ އަޅުގަނޑު މި ރިޕޯޓުގެ ބަހުސްގެ މަރުހަލާ މި ނިންމާލަނީ. މިއަދު ވޯޓަށް އެހުމުގެ ވަގުތުގަ ވޯޓް އެހުން އޮންނާނެ. މިހާރު އަޅުގަނޑު ގަސްތު ކުރަނީ ވޯޓަށް އަހަން. އެހެންވީމަ ވޯޓުގެ ރަނގަބީލު ޖައްސާ ދެއްވަން އެދެން. އިއްޒަތްތެރި މެމްބަރުން އިށީނދެވަޑައިގެން ކާޑުކޮޅު ޖައްސަވާ ޗެކް ކޮށްލައްވާ. މިއަދުގެ މަސައްކަތުގެ ތެރެއިން ވޯޓަށް ގޮއްސަ މިއޮތީ އެންމެ މައްސަލައެއް. އަޅުގަނޑު ވޯޓަށް މިދަންނަވަނީ ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 208 ވަނަ މާއްދާގެ ދަށުން ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހީމް ހުށަހަޅުއްވާފައިވާ އިމްތިޔާޒުގެ މައްސަލަ. އިމްތިޔާޒާ ސުލޫކު ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް ރައްޔިތުން މަޖިލީހުން ފާސްކުރެވުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓް ދެއްވުމަށް. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 58، ފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރުންގެ އަދަދު 57، ނުފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރަކު އަދި ވަކިގޮތަކަށް ވޯޓް ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓް ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 57، ފާސްވުމަށް ބޭނުންވާ އަދަދު 29. އެހެންކަމުން މި ރިޕޯޓް ރައްޔިތުން މަޖިލީހުން ފާސްވެއްޖެ. އަދި މިހާ ހިސާބަށް އަޅުގަނޑުމެން ޖަލްސާ މި ނިންމާލަނީ. ދެން މަޖިލީހުގެ ޖަލްސާއެއް އޮންނާނީ 22 އޭޕްރީލް 2026 ވާ ބުދަ ދުވަހުގެ ހެނދުނު 9 ގަޑި 30 މިނެޓުގަ. والحمد لله رب العالمين. މަޖިލީސް ނިމުނީ.